매워. 지금 이쪽이 소고기 같거든요. 이런 고기는 즐겨서 못 먹고, 이 양고기인가? 소고기 맞는 것 같다, 이거. 가래이까, 송아지, 여부러, 갈비, 소갈비네요. 가격이, 이게 으깬고기고, 실만씀. 그렇지. 이게 확실히 싸네. 여기도 본필렛이 11만 4천승, 거의 11만 5천승. 어제 시장보다 5천승 싼 것 같고, 요게 등심 같네요, 등심. 그리고 옆에 간하고 도가니가 있어요. 저는 도가니를 사서 싼 고기를 좀 넣어가지고 섞어서 하면 괜찮을 것 같네. 작은 거. 요거 괜찮아요. 요거. 괜찮은 것 같아요. 일단 사보도록 하겠습니다. 됐다. Это хвост? Нет? Не надо это. Не надо. Это так, это хвост, да? Нет? Это какая разница? Это? Еще раз. дальше, да? 이게 더 있어 보이긴 하는데. Это почем? 1 кило. 1000. Так, сколько грамм? 1 кило? Килограмм 1000 сум. 1000 сум? Это говядина, да? Как? 1000? Вот это я возьму. Это 5000. Давай вот это 200. 아, 100g에 그렇게. 인데 200kg 5천승. 킬로그램에 5천승. 200kg에 10,000승. 우리 닭고기 있다. 닭고기는 그냥 닭다리로만 할까요? 통 한 마리로 하긴 좀 그렇고. 날개도 있고 순살도 있고 부위별로 구분되어 있는데 저는 닭다리도 킬로그램이 29,000원. 다리도 똑같네요. 다리를 2개 사서 이 정도면 될 것 같아요. 이 정도면 성공한 거죠, 그죠? 여기에 이렇게 하면 되거든요. 야채는 가사에서 계산하라고 하네요. 가사에서. 대추는 어차피 뭐 없을 테니까 기대도 안 하고. 샐러드도 많이 파네. 한국식 샐러드 베레츠. 한국식 반찬도 있어요. спасибо. 일단은 도가니하고 닭고기를 성공했습니다. 닭고기는 닭다리 팩
두 개, 개당 16,000숨 정도 있고, 아니다, 29,000숨인가? 얼마인지 기억이 안 나네. 16,000숨. 1kg에 29,000숨인데, 1kg이 안 되는 걸 두 개 샀거든요. 16,000숨짜리. 도가니 아까 보셨죠? 뼈 큰 거는 킬로그램에 1,000숨. 그리고 이제 고기 기름이 좀 붙은 거는 킬로그램에 5,000숨. 2kg 사서 2kg. 만숨 주고. 맞아요. 저번에 제가 가스피탈레에서도 샀던 게 대략 한 2kg 좀 됐던 것 같아요. 근데 이걸 가지고 한번 열심히 구워가지고, 고기를 살짝, 지금 집에 사다 놓은 고기를 살짝 얹어가지고 먹을 때, 그렇게 먹으면 될 것 같네요. 우리 지금부터 집까지, 거의 약 한 1km를 걸어가야 돼요. 이제 걸어가는 동안, 카메라는 끄고 손이 모자라니까 이따가 집에 도착해서 요리하는 거를 제가 찍어 볼게요. 이게 어느 부위인지 모르겠지만 도가니는 확실히 기름도 많이 붙어 있고 힘줄도 있고, 두 개 샀는데, 요게 키로에 5,000숨, 두 개에서 10,000숨이에요. 여기 1kg 약간 2kg 약간 넘어가지고 10,000숨 조금 더 줬어요. 일단 이거를 제가 도가니 하려고 이걸 하나 샀어요. 여기다가 도가니는 저번에 깊이가 낮은 솥에다 했더니 푹 담궈지지가 않아가지고 조금 문제가 있었고, 이거를 그냥 숨을 받아가지고 하도록 할게요. 초탕은 일단은 해서 물을 버리고, 냄새 같은 것도 제거하기 위해서, 그 다음에 이제 재탕부터 푹 고아서 맛있게 먹으면 되죠. 물을 충분히 담아서 이게 푹 빠질 정도로. 이거는 닭백숙용. 닭백숙을, 닭고기는 다리만 샀어요. 다리만 먹기 편하게. 이게 킬로그램에 29,000숨이니까 지금은 두 개 합쳐서 약 한 33,000숨 정도 되네요. 두 개 합쳐서. 약간 이거 합치면 1kg 약간 넘고, 얘는 오랫동안 구우기만 하면 되니까. 혹시 모르니까 요리하기 전에 유튜브에서, 유튜브 보면은 방법이 여러 가지들이 있더라고, 사람들마다. 그래서 제가 한번 보고 저하고 비슷한 방법을 좀 찾아가지고 실수 없도록 해보도록 하겠습니다. 여기 도가니 좀 징그럽긴 한데, 그리고 닭고기. 파를 이렇게 저희 청양고추를 이렇게 다졌어요. 다지는 장면 찍었는데 다 카메라가 안 켜져 있어서 잘렸고, 여기는 이제 파도 썰어 가지고 이렇게 한 통 담아서 냉동실에 넣어 놓고 먹으려고요. 매워. 도가니는 이렇게 핏기를 빼기 위해서 찬물에 한 4-5시간 넣어 놓으라고 그러더라고요. 그래서 일단은 물에 푹 담궈 가지고 덮고, 닭고기도 마찬가지로 잠깐 물에 담궈 놨다가 이따가 백숙 만들어 보겠습니다. 이제 물이 좀 빠졌으니까 물을 비우고, 도가니 초벌하고 있고요. 삼계탕도 다리만 있는데, 일단 파를 먹고 있어요. 근처에서 양파 먹고 해서 그냥 이걸로 보이시죠? 오늘 중복
닭백숙 끓이는 날. 훌륭해. 그리고 노가리는 아직 물이 차갑네요. 마늘하고 넣어서 일단 돌리고 있는데 굿. 이제 끓기 시작해서 불을 약하게 중불로 바꿔서 한 4시간 5시간 정도 하면 될 것 같고, 이 닭백숙은 지금 열심히 끓고 있습니다. 색깔도 좀 나죠 이제.